이게 볼트 풀이가 있어. 그냥 풀이가. 스터디 볼트를 안 하고 이걸 내실까?
신유를 넣고 일단 한번 세척을 합니다. 그리고 열을 받친 후에 다시 파워드래그 엔진오일 플러싱제를 넣고 오밍업하고 쫙 빼낼 겁니다. 오일을. 적당하게 넣는 게 딱 좋죠. 파워드래그 엔진오일 플러싱제입니다. 아주 카본 슬러지 제거에는 끝내주는 거죠. 예. 그리고 오일 플러싱제는 색소가 없는 게 좋습니다. 색상이 들어간다는 것은 결국은 성분 자체에 좀 그렇죠. 오일 신유를 넣고 프루싱을 했는데 아주 더럽게 나오죠, 오일이. 그래서 엔진오일, 디젤은 엔진오일 교환할 때 한 번씩 프루싱 작업을 해주는 게 좋습니다. 신유 오일을 넣고 프루싱 작업을 하고 나오는데 이렇게 엔진오일이 더러워요. 엔진오일 필터 신품을 아까 넣고 엔진오일 주입하고 프루싱 이제 넣고 작업을 했죠. 확실히 디젤이 오일 카본 슬러지가 누적이 많이 되는 건 사실.
시동 걸어.